伯伯你好，我是播音生，我来帮你卖蒜鸟吧。我来帮你卖蒜鸟吧。蒜鸟都不容易，蒜鸟，来，蒜鸟啊，不开玩笑，蒜鸟来，蒜鸟都不容易呀，蒜鸟都不容易，都不容易。完了吗，婆婆？卖完了。哎呦，一鸟难求啊，现在。快点。哦，全是在卖蒜鸟，你也在卖蒜鸟啊？蒜鸟都不容易啊。